뿌뿌뿌. 내 친구 애플이. 뿌뿌뿌뿌. 좋은 아침이에요. 안녕. 금요일 오전 10시 4분. 달걀? 예쁘게 생식된 달걀? 돌아오는 일요일이 이스터니까 누군가 몰래 숨겨두신 걸지도 모르겠네요. 이게 무슨 말이에요? 그럼 오늘 안내 말씀을 드립니다. 뭔데요? 캠핑장에 손님 누구지? 안녕! 좋은 하루 보내. 너도 항상 고생이 많아. 여러분 안녕. 왜 시작하자마자 삽을 들고 있지? 여러분, 제가 오늘 그리고 저희 섬에 이제 KKC가 와야 되잖아요. 그래서 저번에 보니까 저희 섬 점수를 일단 매기는 게 있더라고요. 그래가지고 일단 그 점수를 잘 받기 위해서 섬을 잘 가꿔야 하는데, 오늘 한번 그 섬을 좀 가꾸는 연습을 좀 하고, 그리고 이제 땅을 사서 새로운 주민을 데리고 올 건데, 굳이 꼭 제가 원하는 주민이 아니더라도 나오면은 꼭 바로 귀여운 친구 나오면 데리고 오도록 할게요. 이거 뭐지? 뭐가 왔지? 뭐야? 걸 수 있는 가구가 있다면 꼭 한번 걸어보세요. 뭐지? 해피홈 아카데미. 주머니에 넣기. 그리고 자, 그리고 뭐가 있냐 내 주머니에. 선물을 봐볼게요. 이거 뭐야? 우와! 드디어 옷을 빨 수 있어. 세탁기는 저희 집에 들어가서 볼게요. 뚜룽! 세탁기를 일단 설치하고, 여러분 일단 저희 집에 보잘것없지만 세탁기를 먼저 한번 설치해 볼게요. 얘를 어디다 설치해? 잠깐만, 장소를 잘 봐야 돼. 여러분이라면 어디에 설치하세요 보통? 머리 맞추면은 소리 때문에 시끄러워서 잘 수가 없으니까, 일단은 집이 좁으니까 발 아래 여기 한번 설치를 해볼게요. 배치하기. 얼마나 크길래 둘 자리가 없다는 거지? 자, 잠깐만. 근데 이거는 그러면 벽에다 밀면은 안 되잖아요. 열어볼까? 자, 이러면 세탁기, 잠깐만, 아니야. 세탁기를 돌릴 수가 없잖아. 안 밀려. 어떡해요? 어떡하지? 아니야. 잠깐만, 돌아왔네? 오케이. 자, 세탁기. 근데 이거 쓸 수 있는 거예요? 아니면 뭐예요? 돌아가요? 안 돌아가는 것 같은데. 전지적 유서기 시점. 된다. 우와. 이거 어떻게 열어요, 다시? 뚜껑. 어떻게 열어요? 어떻게 열지? 지금 되고 있는 거예요? 세탁기가 움직이는데? 신기해. 가구가 늘어나고 있어. 여러분, 제가 그리고 이제 새로운 친구를 데리고 와야 되잖아요. 그래서 마일 티켓으로 일단 빼서 한번 새로운 친구를 데리고 와보도록 할게요. 여기 있다. 10개만 뺄게요. 10개. 몇 개 빼라고요? 네? 몇 개요? 네, 여러분 의견 잘 반영해볼게요. 제가 다 알아들었어요. 자, 50개만 뺄게요. 근데 저는 운이 좋아가지고 사실 50개 전에 나올 것 같은데요. 질투하지 마세요. 자, 한번 가보도록 할게요. 잠깐, 세탁기 꺼졌나? 안 멈추는데요, 여러분. 진짜 이거? 어떻게 멈추지? 어떻게 멈추죠? 일단은 이걸 계속 보고 있을 수 없으니까 소중한 여러분의 시간이 있잖아요.
그래서 저는 일단 나가도록 하겠습니다. 여러분, 제가 그 새로운 친구를 데리고 와야 하는데 일단 땅을 사야 될 돈이 필요해요. 근데 제가 돈이 얼마 있더라? 지금 390... 말이야 이거? 어떡하지? 자, 얘를 제가 그때 심어뒀던 나무를 흔들어서 돈을 한번 수확해 볼게요. 나 이 동린이가 아닌 것 같아요. 뭐야? 오! 10,000원씩 열렸어. 와! 돈나무다. 잠깐만 또 아까 그러고 보니까 안내방송에 새로운 친구가 와 있다고 했는데 어디 있는지 모르겠는데 일단 돈부터. 내 돈. 우와, 4만원. 우와, 5만원. 우와, 누구야? 안녕! 토빈? 안녕. 럭키 바니 토빈. 우와. 오, 너 토끼 같아 보여. 이스터 날까지 나랑 같이 놀자. 너 그럼 그때까지 있는 거야? 뭐야, 이거 왜 투명색으로 나와요? 혼잣말인가? 혹시? 맞죠? 저 똑똑해요. 뭐 아무렴 어때? 너 혼잣말 다 들켰어. 뭔데? 비밀이? 달걀을 찾아라? 어디 있을까? 왜 노래를 불러? 갑자기 무섭게? 왜 갑자기 노래를 부르지? 무섭게? 그래. 밖에서 찾으면 돼. 낚시? 뭔데? 뭐 주는 거야? 우와, 뭐 배울 수 있는 거. 잠깐만요. 간지러워. 이스터 침대 레시피? 우와. 중대 발표는 뭔데? DIY 레시피? 근데 이스터가 뭐예요, 정확히? 나 동린인가 봐요. 어떡해. 나 동린 인제 탈출한 줄 알았는데. 알겠어. 특별한 선물, 스페셜 선물이 뭔데? 알겠어. 이스터를 찾아볼게. 근데 이 친구 귀엽다. 근데 그거 아시죠, 여러분? 저는 약간 친구들이 다 햄스터, 토끼 이런 애들만 와요. 그죠? 저 약간 이게 연관성이 있나 봐요, 저랑. 이따 한번 먼저 파볼까요? 뭔가 수상한데? 너는 왜 이렇게 대놓고 숨겨놔? 아니야. 왜 그래? 얼른 덮어. 내 섬이야. 옳지. 아이고, 덮어. 아까도 구멍 하나 더 있었는데. 그죠? 이거 한번 파볼게요. 저 조절 잘해요, 각도. 그렇지. 어떻게 근데 달걀을 땅에다 숨겨놓을 생각을 하지, 이 친구는? 잠시만. 잠깐만. 뭐야. 아니야. 왜 그래? 들어가 볼 수 있나? 우와! 잠깐만, 캠핑장. 이 친구, 누구야? 안녕! 내가 이 섬 주인이야. 너 귀엽게 생겼다. 너 한 번 더 말 좀 걸어보자. 여기 헬섬이지. 여기 운동해야 될 텐데. 아쉽고 싸우자? 어떻게 말해야 돼요, 여러분, 이거? 근데 이 친구 귀엽게 생겼는데요? 같이 살자, 너도 이사와? 뭘로 해야 되지? 근데 어쨌든 같이 살자, 이사와. 둘 다 똑같은 말 아니에요? 선택지가 없는데? 말끝이 싸우자구나. 그래, 일단 한번 이야기는 해볼게. 그래. 근데 얘는 말끝이 싸우자인데 약간 성격이 그러면 좀 욱하는 성격인 친구인 건가? 그대의 손에 달려있어 싸우자. 귀엽네, 이 친구. 이 침낭 어떻게 하는 거예요, 혹시? 뭐 못하나? 이게 안 되나 보구나. 우와! 근데 왜 침낭 안에 안 들어가져요? 우와, 신기하네. 근데 이게 약간 리얼하다.
자, 여러분, 일단 그 해안가 쪽도 낚시하면 있다고 그랬는데 한번 봐볼게요. 이 친구 너무 귀여워. 아니야. 안녕, 미첼. 걱정했어? 뭔데? 까먹으면 안 돼. 뭐야? 아니, 뭐야? 왜 사람 궁금하게 만들어? 다시 맑으면 알려주려나? 아니야. 왜 자꾸 돌을 싸? 수다 떨까? 이상한 소문? 내가 무인도에서 혼자 서바이벌 생활을 하고 있다나? 그게 뭔 말이야? 귀여워. 지금 왜 이렇게 귀여워요, 표정? 너무 귀엽게 생겼어. 귀여워. 뭐야. 조개는 줄 필요가 없잖아요, 그죠? 낚시를 하면 잡을 수 있다 그랬는데 땅을 파볼까요, 일단? 선물이다. 잠시만요. 이거 먼저 한 번만 싸봐도 될까요, 여러분? 아니야. 미첼아, 아니야. 다음에 봐. 안녕. 아니야. 왜 그래? 여기야. 왜 안 터지지? 근데 풍선 색깔이 특이했는데? 한번 열어볼게요. 또 주머니 꽉 찼네. 맞네. 뭘 버려야 되지? 아까 선물을, 뭘 버려야 될까? 돌 잠깐 버려다 놔도 될까요, 이거? 지점토? 선물 한번 열어봐야겠다. 뭐지? 이스터 테이블, 이스터 침대, 이게 도대체 뭐예요? 아직까지는 모르겠어요. 바구니 가방 봐볼까? 배우기. 이스터 침대, 배우기. 아직까지 뭔지 모르겠어요. 근데 일단 한번 해볼게요, 여러분. 배우기. 그리고 나무에도 숨겨놔. 여기 있네. 뭐 울린다. 뭐지? 너굴 그거네. 이제 돈 버는 게 쉬워졌어요, 생각보다. 그죠? 받을 게 많아. 자, 하나 더. 저 이제 생각보다 좀 잘하는 것 같아요, 그래도. 항상 매번 하지만 키를 자주 까먹었거든요. 근데 이제 좀 잘하는 것 같아요. 이건 뭐지? 이거 왜 얘는 이렇게 돼 있어요? 새로운 거라서. 여러분 레시피 한번 봐볼게요. 이스터 침대, 이게 뭐야? 바구니 가방, 통나무 다이닝 테이블. 우와, 이게 뭐야? 왜 이렇게 신기하게 생겼어? 뭐가 이렇게 많이 필요해요? 뭐가 이렇게 많이 필요해요? 달걀이 왜 이렇게 알록달록이야? 잠깐만, 이거 아닌데? 달걀이 왜 이렇게 많이 필요해요? 나뭇잎 달걀, 바위 달걀, 땅 달걀, 나무 달걀, 하늘을 나는 달걀, 물고기 달걀은 뭐야? 설마 그 물고기 달걀이 그 바닷가에서 잡을 수 있다는 건가요, 여러분? 맞죠? 저 좀 똑똑한 편인 것 같아요. 여러분 일단, 그리고 제가 왜 이렇게 선물이 자주 나오지? 오늘? 무슨 일이야? 나 이제 저 이제 잘 떨어뜨려요. 확인해봐야지. 뭐지?
사무용 책상 배치하기 봐볼까? 우와, 이거 근데 우리 방에 둘 곳도 없는데 너무 좁아서. 일단은 가지고 있을게요. 선물이 너무 자주 나오는데? 안녕, 너 운동하니? 잠깐만. 야, 나랑 같이 운동해야지. 한나야, 안녕. 2주씩은 아니야. 야, 내가 TV 봤는데 이렇게 몸이 좋겠니? 넌 나랑 같이 운동 안 해주잖아. 일단 여기 한번 들어가 볼게요, 여러분. 아닌데? 왜 안 앉아지지? 됐다. 안녕! 사첩자. 응, 안녕, 구리. 알아. 봤어. 아까 개구리. 시간 없으면 만들어서라도 한번 들여다봐 주길 부탁해, 구리. 아까 보고 와버렸는데, 미리. 그래. 권유는 다른 친구 데리고 오고 싶은데. 정말로. 또 뭐 시키는 거야, 자꾸. 새로운 집, 그래. 근데 땅을 내가 해야 되잖아. 내가 정해달라고? 나한테 맡겨. 그래. 하우징 키트? 양밥놈님 주머니 넣어뒀으니까 좋은 곳을 찾아서 집터를 정해줘. 그건 내가 제일 잘하지. 그래, 고마워. 일 시킬 줄 알았어. 여러분, 그러면 아까 그 캠핑장에 있는 친구는 저의 선택과는 상관없이 그냥 오는 거예요? 저는 사실 그 아까 개구리 표정이 너무 귀엽긴 했는데 다른 친구 데리고 오고 싶었는데 어떡해요, 여러분? 일단은 집터를 봐주기로 했으니까 사과가 많이 열렸네? 하하. 어디다 지어주죠, 여러분? 일단 반대로 넘어갈 수 있나? 넘어가서 지어도 되나요? 상관없죠? 그쵸? 아니야. 반대로. 그렇지. 이쪽에 짓는 거 어때요, 여러분? 아니에요? 아니라고요? 그러면 이쪽은 어때요, 여러분? 이쪽? 괜찮죠? 그러면 여기 괜찮다. 응? 상상해보기 먼저 해볼게요. 오오오! 나쁘지 않은데요? 바로 앞에서 낚시도 할 수 있고. 오케이! 물고기다. 아까 그 물고기도 그거 있다 그랬는데. 맞죠? 아니야. 이거 볼 리가 없지. 나 왜 이러지? 봐라. 봐, 이 자식아. 그렇지. 누구야? 달걀인가? 오! 뭐야? 여러분, 달걀에 해함을 쳐요? 좀 이거 말이 안 맞지 않나? 너무 신기한데요, 이거? 오, 이렇게 낚는 거구나. 이렇게 방법을 알았어. 자, 다시 넘어가 볼게요. 하이야! 여기 상점이지? 근데 진짜 섬을 좀 치우긴 해야겠네요. 그죠? 자. 다 지었지. 그래, 찾았지. 물론이야.
그래. 뭔데 불안하게. 자꾸 뭐 시키는 거야? 할 게 많은데. 인프라 정비 일환으로. 마일 준다고? 난 돈이 필요한데? 나는 돈이 필요해. 마일 돈으로 바꿀 수 있었나요? 여러분, 일단 제가 해야 할 일은 집터를 지었기 때문에, 자, 타임슬립을 한번 하고, 그 다음에 돌아와서, 이제 그 개구리가 이사 왔을 수 있으니까, 그걸 보고, 이제 친구를 데리러 가볼게요, 여러분. 자, 그럼, 바이바이! 안녕. 좋은 아침이에요. 10시 34분. 스트로라는 분께서 스트로가 아까 걔인가? 맞죠? 나도 기뻐. 그래. 나도 기뻐. 비가 와요. 제가 제일 싫어하는 날씨인데, 비를 좋아하는 분한테는 신뢰가 되는 말일 수도 있겠지만, 저는 비를 좋아하지 잠깐만. 아까도 봤지만, 나무에 계란이 열렸어요. 비가 와서 이런 거니까 이해해주세요. 맞다, 여러분. 그리고 지금 3월 며칠이죠? 3월 이제 중순 다 넘어가잖아요. 말이잖아요, 거의. 근데 그거 아시죠, 여러분? 저희 구독자라면 제 생일을 알 거라 믿어요. 그죠? 자, 저희 생일은 식목일 4월 5일인데요. 4월 6일 날 여러분들이랑 같이 동물의 숲을 하면 좋을 것 같아요. 그리고 저의 섬도 놀러 와주면 좋을 것 같아요. 제 섬 그 코드를 한번 알려드릴 테니까 그때 한번 꼭 놀러 와주세요. 안녕, 만물상. 고순아, 안녕. 너 진짜 꼬순내 난다. 제가 좋아하는 개그예요. 뭔데? 잠깐은 괜찮아. 길게는 안 돼. 내려가는 가게 장소라. 저희가 내려가는 가게 장소라, 얘? 그게 뭔 말이야? 고맙다는 소리야? 오! 아! 오! 아! 오! 아! 오! 그래. 일단 구경 한번 해볼게요. 뭐가 있나? 나 돈이 6만 원이나 있어. 뭐야? 이쁘다. 여러분, 근데 이거, 이쁘다. 이게 뭐예요? 빨대 안경? 신발. 사고 싶어요. 아니야, 근데 아직은 예쁘진 않아. 제 스타일은 아니에요, 아직. 근데 여러분, 고순이가 여자친구예요? 여자인 친구예요? 저 남자인 줄 알았어요. 죄송해요. 어떡해. 남자인 줄 알았어. 안녕. 안녕. 다시 왔지. 말 걸라며. 근데 진짜 전라도 친구네. 오메! 오메는 그렇게 하는 게 아니야. 오메! 이렇게 하는 거지. 그냥 불러본 거야. 다시 할게요. 자, 짐을 정리했으니까 다시 가볼게요. 오메! 가게 둘러보러 왔지. 가게 위치에 대하여. 당연하지. 말이라 하냐? 그래, 일단 줘봐야. 알았어. 너가 어디를 원해? 말만 해봐. 내가 다 찾아줄란게. 어디야? 여기 짓는 거 어때요, 여러분? 여기 어때요? 잠깐만. 내 나무. 안 돼.
내 나무 지켜. 여기 어때요? 아, 안 돼, 안 돼, 안 돼, 안 돼. 여기 어때요? 자, 일단 한번 봐볼게요. 잉? 괜찮구만. 상상해보기 일단 한번 봐볼게요. 나쁘지 않은데? 오케이. 패션 열풍. 아싸. 여러분, 근데 제 머리 귀엽지 않아요? 그죠? 귀엽죠? 귀여운 것 같아요. 아, 죄송해요. 자기 강하다고 뭐라고 하면은 저 또 집 가서 울어요. 일단 이 계란. 계란 따고 갈 거예요, 계란. 아, 아니야. 거기 아니잖아. 그렇지. 때리지 말고. 그렇지. 계란이 잘 나오네. 숨겨놨다고 놨는데. 그쵸? 다시 덮어놓고. 옳지. 자. 또 있었는데? 여기다. 아니야, 아니야, 아니야. 계란 좀 줍고. 여러분, 근데 계란이 남은, DIY 레시피가 떠올랐다. 뭔데? 여러분, 근데 계란이 나무에 열리는 거 봤어요? 처음 봤죠? 저 처음 봤어요, 진짜. 이것도 한번 뚫고 가봐야지. 화석이네. 여기는 뭐예요? 여기도 화석인가? 계란이다. 아니야, 아니야, 아니야. 왜 두 군데를 파? 아까 잠깐만. 여러분, 그러고 보니까 아까 그 온 친구, 이사 온 친구 있잖아요. 한번 보러 가볼게요. 여기였나? 여기 맞죠? 맞아요, 맞아, 맞는 것 같아. 안녕? 놀러 나왔어? 햄스터 집이에요? 죄송해요, 제가 집 위치를 헷갈렸어. 아까 그 친구 집이 어디였지, 그러면? 돈. 일단 돈. 여러분, 저 돈 좋아하지 않아요. 돈. 왜 이렇게 빨리 움직여, 이 친구는? 이 친구 왜 이렇게 빨리 움직여요? 나 진짜 잘한다. 어라? 주머니 가득 찼는데 이럴 줄 알았지. 바꿀래. 뭔데요? 뭐 버려야 되지? 기수 일단 내려놓을까요? 잠깐. 괜찮죠, 여러분? 기수 잠깐만 내려놓을게요. 자, 선물이 뭐야? 이스터 라이트 가랜드예요? 가텐트예요? 가랜드죠? 자, 눈이 좋지 않아요. 배워볼게요. 우후! 어떻게 생겼는지 봐볼까요, 여러분? 레시피에서? 가랜드가 어떻게 생긴 거야? 이게 뭐 하는 거예요, 여러분? 혹시 저희 어디 놀러 가면은 줄에다 걸어놓는 그런 장식용품인가? 그죠? 맞나요? 맞나요? 아시는 분은 댓글로 남겨주세요. 항상, 그리고 여러분 댓글로 알려주시는 것들에 대해서 너무 제가 많이 배우고 있어요, 진짜로. 너무 많이 배우고 있어요. 미첼. 저 위에 있구나. 일단 가볼게요. 내 친구 봐야 되니까. 어머, 호순아, 안녕. 여기 있었네.
개 남아. 여러분, 제가 아직 독린인가봐요. 언제 탈출돼요 이거? 진짜 일단 가기 전에 이거 한번 흔들고 죽어갈게요. 아, 나 잘하고 싶은데. 어렵다. 너무 재밌는데 어려워요. 여긴가? 맞는 것 같아요. 똑똑! 안녕. 내가 원하지 않았던 친구. 안녕. 그래. 짐이 많다 너. 그래, 알겠어. 싸우자 좀 제발. 응, 안녕. 여러분, 근데 이 친구들이 다 특징이 독특하긴 한데 진짜 신기하네요. 싸우자, 뭐 하자. 이거 뭐지? 달걀! 다시 덮어놔야지. 여러분이 궁금해하는 친구를 데리러 가기 위해서 집터를 먼저 사볼게요. 근데 은근히 이제 좀 섬이 많이 꾸며졌다. 그쵸? 어떡해. 진짜 처음부터 저랑 함께 해주셨던 여러분들 진짜 너무너무 감사해요. 제 손 생각보다 많이 바뀌었죠. 아직 여러분들을 위해서 보잘것은 없지만 더 열심히 해보도록 할게요. 제가 동물원에서. 안녕. 캠핑장 문의? 오. 2주짜리 늘려서 그래. 그래. KKC 그쵸? 오, 진짜 궁금하다 저애 KKC. 맞아, 물론이지. 협력이 기대가 될 테니까 너 그럼 어쨌든 계속 나한테 시킨다는 얘기잖아. 그 말이 돼? 그럼 지금 바로 물어봐야지. 안녕. 방금 얘기했는데 또 얘기하는 거야? 그래, 알아. 뭘 하면 될까? 좋은 평판? 여울씨가 옆에 있는 친구잖아요. 그죠? 인프라, 정비, 식물이나 가구를 장식해서 섬의 경관을 아름답게 꾸미자고 우리. 알겠어. 근데 일단 내가 가지고 있는 게 없는데. 일단 여울씨한테 그럼 물어봐야겠네요. 그죠? 안녕. 좋은 아침이야. 너 진짜 귀엽게 생겼다 근데. 섬의 평판에 대해 맞죠? 설명해봐. 무작위로 모아서 5단계로 평가. 충분한 주민 수와 시설, 충분한 인프라. 왜 한 개야? 너 진짜 웃긴다. 얼굴은 귀엽게 생겨서 진짜 점수 짜게 주네. 어이가 없네. 이게 무슨 말이에요, 여러분? 갑자기 유명해지면 왠지 서운할 거예요. 그러니까 다른 사람들에겐 비밀이에요. 이게 무슨 말이에요? 우수 주민? 우선 주민을 늘려서 더 많은 의견을 듣는 게 좋겠어요. 알지. 알겠어? 아니야. 필요 없어. 알아. 인프라 정비 상담 맞죠?
알아? 토지 매각 맞죠? 진짜 너는 생돈이랑 바꾸자는 거니? 알겠어. 찾아줄게. 진짜 돈 나가는 거 쉽다. 버는 게 어렵지. 없어. 너무해 너. 삥 뜯어가고 맨날. 그래. 일단 여러분 나가서 한번 확인해 볼게요. 저 이제 약간 좀 모동숲 잘하는 사람 좀 티를 내볼게요. 자, 집이 어디인지 확인 좀 하고 비어있는 토지를 봐서 저기 하나 비어있네. 저 위쪽. 그죠? 자, 일단 그럼 여기 어때요 여러분? 여기 일단 상상해보고 괜찮은 것 같은데 근데 얘도 집이 작다. 나만 작은 게 아니야. 여러분 근데 저 머리 귀엽죠 이거? 그럼 다시 짧게 자를까 고민 중이에요. 머리를 밀까 고민 중이기도 해요 지금 사실. 미체라 안녕. 아 귀여워. 아 애플이 미체리가 아니라 애플이. 혼났어. 안녕 애플이. 말 좀 하자. 너무 귀여워 얘. 어떡해. 앞니빨. 아 귀여워. 진짜 귀엽게 생겼다 애들. 여러분 일단 그럼 집터를 제가 마련했으니까 마일 티켓을 이용해서 50개가 있잖아요. 제가 원하는 친구가 나올 때까지 한번 해보도록 할게요. 같이 응원해주세요. 진짜 제가 응원해주시면은 아무것도 없어요. 왜? 뭔데? 맞아. 그 말 하려고 그런 거야? 고마워. 뭔데? 청소용 개수대가 뭐예요? 고마워. 일단 청소용 개수대 한번 봐볼게요. 이게 뭐지? 이게 뭐예요? 우와 잠깐만 물이 나오는데요? 진짜 리얼하다 이거. 우와 물 나와. 물 끄고? 물 나와. 아들아 물새 많이 나온다. 물 좀 꺼. 네 엄마. 안녕. 귀여워 티미. 찍찍. 귀여워. 귀여워. 여러분 일단 그러면 저 얼른 빨리 새로운 친구를 데리고 와보도록 할게요. 괜찮죠? 네 뭐라고요? 네 알겠어요. 자 한번 가볼게요. 안녕. 외출할 거야. 마을 여행권 써야지. 그래 출발. 그래 너도 고생이 많구나. 고생이 많군요. 굿럭. 잠깐만요 여러분 어떤 친구가 나왔을지 한번 봐볼게요. 잠깐만 나 이거 회수해야 되는데 회수가 안 되는 건가? 내게 아닌가? 내게 아니구나. 잠깐만 실내 본 거 잠깐만 아닐 거야. 누군데요? 아닐 거야.
잠깐만. 누구야? 아, 진짜 제발. 아, 누군데? 아니, 미자야. 미자야. 그래. 안녕. 빨리 도망가야지. 빨리 도망가야지. 빨리. 여기 계란 열렸다. 계란 좀 따고. 돌아갈래? 출발해요. 나 또 갈 거야. 외출할 거야. 맞아. 마을 여행권 쓸 거야. 일단 데리고 올 친구 빨리 데리고 와야 돼서 빨리빨리 넘기도록 할게요, 여러분. 이해해주세요. 뚝딱뚝딱. 자, 캡틴 로드리. 그렇지. 무슨 설명하는지 들었어? 응, 알아. 기다리고 있어. 안녕. 뛰어. 어딨어? 잠깐만, 어디 있는데? 내 친구 어딨어? 내 친구 어딨어? 잠깐만. 누구야? 안녕. 막혔어. 안녕. 돌아갈 거야. 그래, 빨리. 기다려요, 아저씨. 가지 말고. 또 말해야 돼. 또 가야 돼요. 오늘 몇 번 만에 나올 것 같았어요, 여러분. 느낌이. 뭔가 불안한데. 근데 여러분, 항상 제 거에 댓글로 엄청 좋은 팁들이랑 이런 걸 많이 남겨주시더라고요. 그래서 항상 제가 그거를 좀 많이 보고, 읽어보고, 좀 많이 느끼고 알아가고 있는 단계인 것 같아요. 근데 아직도 할 게 너무 많아요. 모동수 진짜 이게 끝이 없을 것 같은데, 게임이. 안녕. 확인해볼게. 그래. 어딨어? 어디 있는데? 잠깐만. 누구야? 잠깐만. 다람쥐인데? 잠깐만, 이거, 잠깐만요. 편집자님 이거 누군지 아세요, 혹시? 모르겠다고. 잠깐만. 이 친구 귀여워 보이는데요, 여러분? 얘 점프 됐는데? 가까운 거리는. 귀엽다, 얘. 남자야? 근데 왜 이렇게 몸은 귀엽게 생겼어? 안녕. 저거보다 전 조금 더 귀여웠으면 좋겠어요. 내 사다리. 와, 쟤도 좀 아깝긴 하다. 하지만 저는 뽑고 싶은 친구가 제 스타일이 아니에요, 일단. 돌아갈 거야. 좀 기다리고 있으면 안 될까? 기다려봐요, 아저씨. 저 빨리 갈 거예요, 다시. 비행할 거야. 뭐야. 급하지 않게. 외출할 거야. 마일 티켓 갖고 있지. 여기 여행권 쓸게. 그래. 출발. 그래. 알겠어. 알겠어요. 네. 누구야? 너 닉이야. 너 어디서 왔니? 안녕.
아, 진짜 그냥 얼굴 보자마자 바로 출발하는 제 스스로한테 웃겼어. 아저씨 기다려보세요. 외출할 거야. 마일 티켓 쓸 거야. 마일 여행권 써야지. 출발. 뽑는 게 진짜 어렵네요, 여러분. 뽑는 게 진짜 어려워요, 생각보다. 제가 그때 운이 좋았던 건가 봐요. 네, 알겠습니다. 네. 누군데요, 이번에? 왜 이렇게 깊어? 어딨어요? 왜 이렇게 깊어요? 이 친구 어딨지? 뭐야? 무섭게 생겼어. 아니야, 나 닮았어, 싫어. 나 닮았어, 싫어요. 너무 남자답게 생겼어. 돌아갈래요. 네. 네. 나 다시 돌아갈 거야. 외출할 거야. 마일 티켓 쓸 거야. 그럴 거야. 그래. 뚜따. 그래. 그래. 어딨지? 위로 한번 올라가 볼게요. 잠깐만, 누구지? 보이지가 않는데? 잠깐만. 너 약간 나랑 좀 닮았다? 근데 생각보다 내 스타일이 아니야. 이 실물로 보니까. 안녕? 고릴라 처음 나왔어요. 안녕? 기다려요, 아저씨. 외출할 거야. 누군가 잘못 눌렀어. 외출할 거야. 마일 여행권 쓸 거야. 와, 근데 이게 은근히 진짜 어렵네요. 와, 뽑는 게 쉬운 게 아니네. 네. 어딨지? 저 친구 누구야? 코끼리 같은데? 잠깐, 문어인데? 누구야? 문어인가? 돼지야? 귀가? 안녕? 얘 왜 이렇게 귀엽게 생겼냐, 근데? 보면 볼수록. 눈이 좀 무섭게 생기긴 했어. 여러분, 얘 뽑을까요? 어떡할까요? 그냥 안 뽑을게요, 여러분. 이게 은근히 어려워요. 돌아갈 거야. 없어. 날 거야. 외출할 거야. 마일 티켓 쓸 거야. 마일 티켓. 그래. 잠깐, 중요한 거 봐볼게요. 여기 없는 거 같으니까 올라가야 되겠지. 우와! 안녕! 귀엽게 생겼어. 덤벨이라!
너 우리 헬스장, 우리 여기 와라. 너 여기 와. 우리 섬에 올래? 너 여기 오면 진짜 아놀드 슈왈츠제네거 돼. 좋은 섬이야. 응. 그래. 오, 여러분, 저 나왔어요, 얘. 귀여워. 나랑 닮았다. 여러분, 어때요, 쟤? 제가 뽑고 싶었던 친구 중에 한 명이긴 한데, 덤벨. 어떤 것 같아요? 그래도 저희 섬을 좀 지켜줄 만한 보디가드가 좀 있어야 되니까 일단 말은 하긴 했어요. 일단은 그래도 제가 데리고 오고 싶었던 친구라서 후회는 없는데 이름이 덤벨이라 너무 신기한데 쟤? 역시 고릴라는 이미지가 항상 힘을 쓰는 이미지야. 자, 돌아갈 거야? 없지. 있다. 여러분의 사랑? 여러분 일단 그리고 제가 데리고 오고 싶었던 그 친구 중에 한 명이 나왔기 때문에 걔 오는 걸 보고 오늘은 영상 여기서 마무리하도록 할게요. 안녕 여울. 그래 고마워. 뭔데? 오 그래 내가 캐스팅했어. 우리 섬을 지켜줄 거야. 마동석 형이 한번 모시고 왔어 내가. 그래 너도 고생이 많아. 여러분 제가 오늘 서울섬을 갔는데요. 저를 닮은 진짜 귀여운 강아지들이 너무 많았어. 진짜 너무 많아가지고 뭐 온 건가? 이거 한번 확인해 볼게요. 도도항공? 내 친구 별명이 도도인데? 이발사 도도. 주머니에 넣고 넣을 수가 없대요. 어떡하지? 또 뭘 버려야 되지? 다시 도도항공. 간지러워. 난 뭐예요? 해피엄 아카데미? 근데 아직 우리 집 볼 게 없는데? 뭐가 볼 게 많다는 거지? 이거 뭐예요? 오! 그래. 자, 한번 보고 올게요. 맞네. 선물 한번 먼저 열어볼게요, 여러분. 더블 슈퍼가 뭐야? 배치해볼까? 오! 우리 집 둘 데 없는데. 진짜 큰 걸 줬네. 이거 뭐지? 착용해볼까? 오! 귀엽다! 근데 난 내가 입은 옷이 더 좋아. 자. 그리고 제 섬에 이제 이사 온 친구 한번 보러 가보도록 할 건데, 제가 자꾸 지어놓고 위치를 까먹어요. 멀리도 지었다. 진짜. 보러 가볼게요. 안녕, 애플이. 여기였나? 아닌데? 여기였나? 맞죠? 와우! 와, 운동하고 있어! 야, 청소 중이었구나. 죄송합니다. 죄송합니다. 덤벨이라 그래. 덤벨 잡고 있는 줄 알았어. 안녕. 와, 근데 여기 딱 헬스장 느낌이다, 집이. 제가 좋아할 만한 느낌이에요. 저 이렇게 약간 어두운 거 좋아하거든요.